พี่น้อง หมอลำจะถูกจารึกเป็นประวัติศาสตร์ในเวทีดนตรีระดับโลกอีกนานเท่านานพี่น้องเอ๋ย กับการแสดงศักยภาพของหมอลำใหญ่ ระเบียบวาทะศิลป์ รวมไปถึงอีสานนครศิลป์พร้อมพี่น้องเอ๋ย ป๊าด คนหลายหลาย งาน Big Mountain Music Festival หมอลำขวัญใจมหาชนของแท้ เขาเจ้ามาโพดระเบียบวาทะศิลป์ คนหลายอีหลีพี่น้องเอ๋ย หัวดำกุ้มกุ้มกิ้มคิม ขนาดบัตร 2,000 ผู้ใด บัตรหน้างาน 2,000 พี่น้องเอ๋ย มีตั้งแต่ โอ้ย มีตั้งแต่ไฮโซโบแดงเนาะ มันเป็นงานระดับประเทศพี่น้องเอ๋ย เขาเจ้าจัดมา 12 ปีแล้วเนี่ย ดนตรีอยู่เขาใหญ่มิวสิกเฟสติวัลอยู่หั่นพี่น้อง บัดนี้นี่ระเบียบไป 4 ปีแล้ว ตอนระเบียบไปปีแรกๆ แล้ว อุ้ย เขาเจ้าตื่นเต้นกะรอด ทั้งอีพ่อเอกกะว่าสิมีคนมาเบิ่งบ่น้อ พะนะว่านั่นน่ะ แนวเขาเจ้ามีแต่ดนตรีแบบว่าไฮโซโบแดงนะ ศิลปินก็มีแต่ระดับประเทศจังซี้นะ บัดนี้หมอลำไปแจมนำเขา อีพ่อเอกก็วันๆ อยู่ปีแรก โอ้ย สิมีคนมาเบิ่งเฮาบ่น้อ สิมีคนมาสนใจหมอลำบ่น้อ พะนะว่านั่นน่ะ บัตรก็บัตรแพงๆ เนาะเฮ้ย มันก็บ่แม่นไทบ้านคือไทเฮาไปเบิ่ง บัดนี้พอแต่ไปเบิ่ง พอแต่แสดงบัดนี้ คนมาเบิ่งหลายหลายพี่น้องเอ๋ย คนเต้นนำว่าซั่น ม่วนซื่นเป็นตาหน่าย เป็นประวัติศาสตร์ตั้งแต่ปีแรกพุ้นพี่น้องเอ๋ย หลังจากนั้นระเบียบก็ได้มาเรื่อยๆ ได้มาเรื่อยๆ นี่เป็นปีที่ 4 แล้วพี่น้องเอ๋ย เป็นการสร้างปรากฏการณ์มาก แต่ละปีก็คนเยอะ มาเบิ่งปีนี้แฮงหลายหลาย แต่ละเพจก็เอามาลงแบบ แต่ละเพจก็อ่อนซ้อน หมอลำสุดฮิตพี่น้องเอ๋ย ระเบียบวาทะศิลป์ สุดยอดระเบียบวาทะศิลป์ Big Mountain Music Festival ครั้งที่ 15 พุ้นน่ะ เพจสาวเนยกับเขาใหญ่แตกยืนหนึ่ง Big Mountain Music Festival หน้าเวทีระเบียบวาทะศิลป์ สมฐานะหมอลำต้นๆ ของประเทศ คนหรือมด 555 ซั่น สาวเนย สาวเนยว่าพี่น้องเอ๋ย หลายเพจเอามาลง โอ้โถ โถ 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 คนหลายจัง อุ้ย อัศจรรย์ รอหันกะลันยอ วันที่ 7 เนาะ ระเบียบแสดงวันที่ 7 พี่น้องเอ๋ย แต่ว่าวันที่ 6 นั่นเป็นอีสานนครศิลป์ อีสานนครศิลป์เนี่ยก็คนหลายคือกันเด้อพี่น้องเด้อ มันมีสองมื้อ วันที่ 6 กับวันที่ 7 พี่น้องเอ๋ย มีทั้งหมดประมาณ 14 เวที ศิลปินเขาเจ้าไล่ไปนี่ สองมื้อประมาณ 100 ขึ้น ปาดโถ เป็นเทศกาลดนตรี ก็ยังว่ามื้ออีสานนครศิลป์เนี่ยก็คนเยอะมากๆ พี่น้องเอ๋ย และต้องยอมรับว่าอีสานนครศิลป์เพิ่งเป็นฤดูกาลที่ 4 นะ เอาง่ายๆ เพิ่งแสดงมา 3 ปี เอา อันนี้เป็นปีที่ 4 เนี่ย ปีเขาที่ 4 น่ะ ได้ร่วมงานระดับประเทศ โอ้ย สุดยอดพี่น้องเอ๋ย คนก็หลาย มันเป็นความภาคภูมิใจที่ยิ่งใหญ่ของหมอลำ 3 ปี ที่มีชื่อว่าอีสานนครศิลป์ พะนะว่ากับงานอันยิ่งใหญ่ Big Mountain ในค่ำคืนที่ผ่านมา กราบขอบพระคุณผู้จัด ที่ให้เฮาได้นำเสนอวัฒนธรรมผสมผสานโปรดักชั่น ทั้งฉากเวที ไฟแสงสี และดนตรีมาเผยแพร่ แสดงสู่พี่สู่น้องให้รับชมหน้าเวที และก็ออนไลน์ พะนะว่านั่นน่ะ โอ้ย สุดยอด เพิ่นดีใจหลายพี่น้องเอ๋ย กราบขอบพระคุณ แล้วก็กราบขอบพระคุณเอฟซี เจ้าภาพผู้จัดที่สนับสนุนตั้งแต่ปีที่ 1 ฮอดปีที่ 4 ผลักดันให้มาฮอดจนฮอดซุมื้อนี้ ก็สิพัฒนาต่อไปอย่างต่อเนื่องพี่น้องเอ๋ย พะนะว่านั่นน่ะ หมอลำในยุคปัจจุบันการแข่งขันสูงและความเสี่ยงสูงด้วย แต่พวกเราก็ยังโชคดีที่ได้รับความเมตตา ได้รับความสนับสนุนจากพ่อแม่พี่น้องป้องปายสู่ผู้สู่คน สิพัฒนาให้เป็นมาตรฐานและพัฒนาขึ้นๆ ไปเรื่อยๆ พะนะว่า หมอลำอีสานนครศิลป์เขาเจ้าก็เป็นหมอลำที่น้องใหม่แต่แห่งได้เข้าหมอลำระดับโลก ข้อยก็ว่าสุดยอดเด้ แล้วก็คนเบิ่งก็สุดยอดคือกัน หลายดำกุ้มหัวดำกุ้มกุ้มจิ้มจิ้ม การแสดงก็สุดยอดคือกัน ปีนี้ต้องปรบมือให้กับสองคณะ อีสานนครศิลป์และระเบียบวาทะศิลป์ที่ได้ร่วมงานระดับโลก Big Mountain Music Festival ครั้งที่ 15 พี่น้องเอ๋ย ชื่นชม ชื่นชม เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ